서로에게 추천률을 올리기 위한 맞절이 있겠습니다. 신랑 친구는 서로 마주보고 서주시기 바랍니다. 신랑 친구 맞절. 이어서 내분 여러분들 속에서 새로운 꿈을 꾸려 합니다. 행복하게 잘 살겠습니다. 제 애인이 나란히 서 있습니다. 오늘의 이 신랑 신부 오늘의 주인공들한테 조금 전에 한 그 서약을 이렇게 누가도 줄 수 없는 채워주고 싶어. 저에게 수많은 상담을 했고 저도 신랑하고 수많은 상담을 했습니다. 하지만 이야기할 때마다 서로의 눈에는 보입니다. 귀가 이렇게 되어 있습니다. 전혀 귀담아 듣지 않고 하고 싶습니다. 당신뿐이다 보이고 한 것 같은데 솔직히 딱 애 낳기 전에 먼저 했었으면 좋겠는데 또 그게 아니었잖아. 뭐 본의 아니게 나도 거짓말을 하게 됐고 부모님한테. 그래도 지금이라도 이렇게 축복받는 결혼을 하게 돼서 정말 축하하고 곧 나도 이제 좀 속이 좀 좋은 여자 속이 쳐줘. 안녕. 예인아, 이제 우리 정말 결혼도 하고 이제부터 시작이야. 행복하게 잘 살자. 사랑해. 당황한다. 주주. 내 주주에 추측할 수 있어. 이쁘다 할 줄 알았어. 우리 남편 안 예쁘대. 나 평상시가 더 예쁘대. 이상하대. 마녀같이 이상하대. 눈 화장 이렇게 막. 눈으로 승부하는 거야. 눈으로 승부하는 거야.
풍선 여기 제 발끝 쪽으로 넣어주세요. 더 많이 숙이셔야 돼요. 좀 더? 좀 더? 침을 입고. 이 손 조금만 더. 여기 손으로 조금만 더. 오케이. 무시한 거 네, 카메라 보시고 가요. 둘, 하나, 둘. 한 번 더 가볼게요. 카메라 들여다본다 생각해봐요. 그렇지요. 너무 들었다.
기뻐하고 감사하고 행복하게 살자. 고마워. 사랑해. 짠. 오빠 뭐해? 내가 이제 사준거 요거를 최고 좋다 최고. 아까처럼 여기 부위가 더 있어. 그렇지. 하나야 한 번 더 둘 하나 둘 하루나 주문 받으시는 게 이뻐 봐. 어 잠깐만 어 잠시만 잠깐 어 조심하시오. 우리 그럼 같이 봤는데 머리가 이거랑 같이 뒤로 걸려놓고 자 카메라 보시면서 결혼 축하해요. 하나 둘 자 이제 다시 카메라 보시고 아빠 너무 심각. 자 미소 엄마 이제 오케이 오케이 그렇지. 자 여기 카메라 볼게요. 영훈이 뭐 예쁘십니다. 옳지 잘한다 역시. 자, 그대로 여기 제 카메라 봐주실게요. 자, 촬영합니다. 자, 다시 한번 촬영합니다. 둘, 하나, 둘. 예. 사랑합니다. 여기 하나 둘. 영훈아, 아이 사진 한번 찍어주세요. 여기 하나 둘. 예, 수고하셨습니다. 감사합니다. 카메라 보실게요. 사랑합니다. 여기 하나 둘. 입니다. 제로 여기 하나 둘. 수고하셨습니다. 감사합니다.
수고하셨습니다. 감사합니다. 엄마랑 가세요. 그래, 그럼 다현이 아빠랑 가. 옳지. 옳지. 고맙습니다. 저 이제 너무 잘 갈라져서 하나가 되는 두 집안의 화목과 행복이 가득하기를 빌며 남과 어머니의 합석점으로 하겠습니다. 어머니들께서 입장하실 때 여러분들께서는 따뜻한 박수로 맞이해 주시기 바랍니다. 두 분 어머니 입장해 주세요. 큰 박수 부탁드립니다. 남과 어머님께서 내비 여러분께 인사 올리겠습니다. 우리 다현이와 함께 입장하겠습니다. 신랑과 다현이에게 큰 박수 부탁드립니다. 신랑신을 함께 아들, 든든한 신랑을 영웅분과 함께 입장합니다. 큰 박수로 환영해 주시기 바랍니다. 신랑신부께서 서로에게 천리를 올리기 위한 만족이 있겠습니다. 신랑신부는 서로 마주보고 서주시기 바랍니다. 신랑신부 맞절. 이어서 내빈 여러분들께 인사드리겠습니다. 신랑 신부께서는 내빈 여러분을 보고 서주시기 바랍니다. 내빈 여러분께 인사. 이어서 오늘 주인공들로부터 귀중한 혼인 서약을 받는 수가 있겠습니다. 오늘의 결혼식은 주례 선임이 없습니다. 그래서 오늘 결혼하는 신랑 신부는 직접 이 자리에 모이신 하객 앞에서 서로의 사랑과 의지를 표현하겠습니다. 아, 오늘 이 순간 저희가 부부의 연을 맺는 자리에 소중한 시간을 내주신 귀빈 여러분과 부모님께 감사드리며 다음을 서약합니다. 평생을 당신이 기대어 쉴 수 있도록 작은 고민까지 귀 기울여 들어주는 자상한 남편이 되겠습니다. 개인적 성장을 위한 과정 속에서 남편이 선택하는 다양한 경험을 이해하고 응원하는 의연한 아내가 되겠습니다. 영훈이와 다현이의 다현이를 다른 아이의 학업 수행 능력과 비교하지 않을 것이며 너는 누굴 닮아 이 모양이니 넌 커서 뭐가 될래 이렇게 비난하지 않으며 믿어주고 지켜봐주는 기다려주는 아빠가 되겠습니다. 아이들에 대한 크고 작은 근심과 걱정으로 노심초사하거나 자책하지 않고 모든 순간 기뻐하고 모든 것에 감사하는 단순한 엄마가 되겠습니다. 지나간 것은 지나간 대로 그런 의미가 있다고 합니다. 우리 가족이 6년 동안 이렇게 몰래 사랑하다가 이런 결혼식 처음 보시죠? 자, 지금은 너무 기분 좋은데 힘든 날이 너무 많았어요. 하지만 지금 생각해보면은 우리가 좀 더 사랑하고 좀 더 잘 되라고 이런 시련을 주셨나 합니다. 정말 더 믿고 의지할 수 있는 남편이 되겠습니다. 당신을 만나 사랑하고 후회 없이 꿈을 꾸었습니다. 이젠 여러분의 축복 속에서
새로운 꿈을 꾸려 합니다. 행복하게 잘 살겠습니다. 다짐을 잊지 않고 서로 아끼며 사랑할 것을 오늘 와주신 귀빈 여러분과 부모님 앞에 약속합니다. 2016년 2월 20일 신랑 이준우 신부 최예인 누구보다 특별하게 함께 결혼의 연을 맺는 두 사람께 하객 여러분의 뜨거운 박수 다시 한번 부탁드립니다. 이 두 사람은 혼인서약도 본인들이 직접 낭독했기 때문에 어느 부부보다도 더 행복하고 즐거운 가정을 이루며 잘 살 것이라 생각합니다. 이어서 오늘 결혼을 축하하며 양가 부모님의 덕담 및 성원 선포가 있겠습니다. 먼저 신랑 측 아버님의 성원 선포가 있겠습니다. 사랑하는 분, 이제 신랑 신부는 그 일가 친척과 친지를 모신 자리에서 일생 동안 오락을 함께 할 부부가 되기를 굳게 맹세했습니다. 이에 이 혼이 원만하게 이루어진 것을 여러분 앞에 엄숙히 선언합니다. 2016년 2월 20일 이진성 큰 박수 부탁드립니다. 이어서 아버님의 덕담이 있겠습니다. 네, 안녕하십니까. 바쁘신 중에도 그리고 이렇게 이 자리에 참석해서 대단히 감사합니다. 인생에서 가장 소중한 부부의 인연을 맺게 되는 경사스러운 날에 먼 길 마다 않고 찾아주신 양가 친지와 하객 여러분께 진심으로 감사의 인사를 드립니다. 지금 제 앞에는 제가 이 세상에서 가장 믿고 사랑하는 아들 준호와 준호가 가장 신뢰하고 사랑하는 최애인양이 나란히 서 있습니다. 오늘의 인연을 맺기까지 두 사람은 양가 부모의 정성과 보살핌 속에 건강하고 누구보다 바르게 성장한 것을 부모로서 한없이 기쁘게 생각합니다. 인생의 긴 여정을 함께할 두 사람은 자식들에게는 책임과 의무를 다하는 부모가 되길 바라며 아들, 딸과 함께 항상 웃으면서 행복하게 살아간다면 더 바랄 것이 없겠구나. 힘들고 지칠 때 증인이 되어준 여러분들 앞에서 부끄러움이 없도록 언제까지나 변함없이 서로에게 행복을 주는 사람이 되길 바란다. 이상 간단하게 마치겠습니다. 감사합니다. 네, 아버님의 좋은 말씀 감사드립니다. 다시 한번 큰 박수 부탁드립니다. 이어서 신부 측 아버님의 말씀, 덕담 말씀이 있겠습니다. 아버님 앞으로 나와주시기 바랍니다. 초심을 잃지 않고 끝까지 잘 지켜나주기는 더없이 좋게 했다고 생각됩니다. 서로 배려하고 아끼고 약속한 것처럼 잘 지켜주길 바라며 또 이것을 정리해 주시기 위해서 이 자리에 모이신 여러 하객님들께 정령해 주시라 정인이 되어 주실 것을 부탁드립니다.
앞으로 더 잘 살기 위해서 한 가지만 부탁을 드리겠습니다. 두 사람에게 늘 바르게 보고 바르게 생각하고 바람직하게 살 것을 주문합니다. 그래가지고 고맙습니다. 감사합니다. 아버님의 좋은 말씀 기분을 꼭 같이 하시기 바랍니다. 아버님께 다시 한번 큰 박수 부탁드립니다. 이제 신랑 신부께서 양가의 부모님과 그리고 찾아주신 내빈 여러분께 감사의 인사를 올리도록 하겠습니다.